বুঝলাম না। ভাই, ভাই কোনে কাকা? ভাই কই গেলা? ভাই নাই যখন, তাইলে আমি থুড়া বই যাই। হালার হালা, সে দাইলি মু। আসসালামু আলাইকুম ভাই। তুই আমার ভাই কিতা লাগি বল? না ভাই, ভাই কোনে কাকা, আপনি নাই, কই গেছলা? তোর তো বুঝ নি পেশাবে। আমরার মেয়র সাব তো এগুতা নালা খালি রাখলা না। মুতার জাগা নাই, পেশাবে পাইপ পাঠাইলা। কোন জঙ্গলের দিকে মুতি আইলাম। খুব ভালা কাম করছেন ভাই, কিন্তু আমি তো একটা দুঃসংবাদ লই আইছি। কিতা? আমরা তো মাংসর দোকানো, বুঝছেন নি, সামনে তো কুরবানি ঈদ, এখন মাংস উংস বিক্রি অয় না, কেউ নোয়া তো আয় না। দোকানো মাংস না বেচলে কিতা অইবো? বাজারো তো গরু বিক্রি অয়। মানে এক কাম করো, আমরা গরু বেচতে চান্দা খাইমু, আগে মতিনরে একটা ফোন দিলাই। করো। হ্যালো, ও মতিন, তুমি এক কাম করো, তুমি গরুর ট্রাক আটকাও, আটকাইয়া বাবুলরে না পাঠাও, নয়া বাজার করতে গরু, বুঝছো নি? তুমি পয়েন্ট যা লাগে নেও বা, সমস্যা নাই। ট্রাক আটকাও, আটকাইয়া না বাজার ঢুকাও, খাইবা নি, সমস্যা নাই, ভাই তো আছি। ভাই, একটা কথা কই, ওই যে আপনে নির্বাচনের সময় দিন রাইত কষ্ট করি আপনার হউররে যে কাউন্সিলর বানাইরা, হ্যাঁ। এ বেটা তো সৎ মানুষ, এই ইতা কাম করবা দিব নি? আল্লাহ, আল্লাহ, সেদাইলে বেশি বুঝছ। এর চেয়ে যদি আপনে কাউন্সিলর অইতা, তে বহুত টেকা রুজি করতে পারলা নে। ও হুনো, মফিকুর মা তো, আমি কেনে কাউন্সিলর অইতাম, আমি অইলে বেটা প্রধানমন্ত্রী অইমু। প্রধানমন্ত্রী আপনে নি ভাই? বলা আসে। না ভাই, প্রধানমন্ত্রী নিয়া তোরা আসি উঠলো। হুন, আমি প্রধানমন্ত্রী অইলে দেশ কাঁপাই দিমু, বুঝছস নি? বুঝছি, তে এক কাম করউক্কা। আপনে একটা প্রধানমন্ত্রীর বক্তব্য দিন, দেখি আপনে প্রধানমন্ত্রী অইতে পারইন নি। ইতা বক্তব্য তো আমার তো রেডি থাকে। তুই হুন, ভালা করছি ভিডিও করবে, আর ও ভিডিও কি ফেসবুকে ছাড়বে, দেখবে দেশের মানুষ চাইবো আমি প্রধানমন্ত্রী অইতাম। তে তুমি এক কাম করো মফিক, তুমি আমার মোবাইলটা নেও, দেখো ডিসপ্লে ভাঙ্গিয়া ফালাইছি, বুঝছো? ডিসপ্লে ভাঙ্গি না, তুমি ভিডিও করো, আর ভিডিওটা তোমার মনে কইলাও ফেসবুকে ছাড়বায়, দেখবা বাংলাদেশের মানুষও কইবো নায়ক পাতলা খান দেশের প্রধানমন্ত্রী অইতা। রেডি হোক ভাই, রেডি হোক। আচ্ছা, ওকে। রেডি? হ্যাঁ। অ্যাকশন। সংগ্রামী ভাই ও বোনেরা, আপনাদের সকলকে জানাই আমার সালাম, আদাব, ছেদিয়ে ফেলবো সংগ্রামী শুভেচ্ছা। আপনারা হয়তো আমাকে দেখে অবাক হচ্ছেন, আমি কোনো ডানপন্থী নেতা নই, আমি কোনো বামপন্থী নেতা নই, আমি হলাম সহজ সরল পন্থী, আপনারা সকলের প্রাণপ্রিয় নায়ক পাতলা খান। তালিয়া! এই আস্তে। আপনারা জেনে অবাক হবেন, আমি হলাম ভবিষ্যৎ বাংলাদেশের সম্ভাব্য প্রধানমন্ত্রী পদপ্রার্থী। সংগ্রামী ভাই বোনেরা, আপনারা তুলা সহযোগিতা করলে আমি অনতিবিলম্বে বাংলাদেশে বিশ্বকাপ খেলা আয়োজন করতে পারব। সংগ্রামী ভাই ও বোনেরা, আপনারা যদি আমাকে প্রধানমন্ত্রী করুন, সরি, আপনারা যদি আমাকে প্রধানমন্ত্রী বানান, তাহলে আমি বাংলাদেশে আর কোনো মন্ত্রিসভা রাখবো না। কেনে? আমি মন্ত্রিসভাকে জনগণ সভা বানিয়ে ফেলবো। আপনাদের যখন ইচ্ছা তখনই মন্ত্রিসভায় যাবেন, চা খাবেন, নাস্তা খাবেন, লুডো খেলবেন, ক্যারম খেলবেন। মন্ত্রিসভার মন্ত্রিসভা থাকবে না। মনে করেন মন্ত্রিসভাকে আমি ছেদে একেবারে জনগণ সভা বানিয়ে ফেলবো। সংগ্রামী ভাই বোনেরা, আমি যদি প্রধানমন্ত্রী হই, তাহলে বাংলাদেশের সবচেয়ে বড় দাবি নিরাপদ সড়ক চাই, তা আমি বাস্তবায়ন করব। বলবেন কিভাবে? কিভাবে? তাহলে শুনুন, বাংলাদেশে আর কোনো গাড়ি রাস্তায় চলবে না। ভাই, গাড়ি কিতা বেচি দিবা নি? না, আমি ছেদিয়ে ফেলবো। রাস্তায় কোনো গাড়ি চলবে না, গাড়ি চলবে আকাশে, গাড়ি চলবে বাতাসে। আমি বাংলাদেশের মধ্যে air truck, air bus, air CNG বানিয়ে ফেলবো। আর কোনো মানুষ রাস্তার নিচে, রাস্তার মধ্যে গাড়ির চাপা পড়ে মারা যাবে না। মানুষ যদি মারা যায়, তাদের আকলে মারা যাবে, আসমান থেকে পড়ে মরবে। সংগ্রামী ভাই বোনেরা, আপনারা জেনে খুশি হবেন যে আমি যদি প্রধানমন্ত্রী হই, তাহলে বাংলাদেশে আর কোনো রাজনৈতিক দল রাখবো না। ভাই, কিতা কেন, এটা কিতা করবা? ওরা রাবিশ, ওরা খবিশ, ওরা দেশের মধ্যে মারামারি তৈরি করে, বিশৃঙ্খলা তৈরি করে। আপনারা এরশাদকে ক্ষমতায় বসিয়েছেন, আপনারা বিএনপিকে ক্ষমতায় বসিয়েছেন, আপনারা আওয়ামী লীগকে ক্ষমতায় বসিয়েছেন। আপনারা যদি একবার আমি নায়ক পাতলা খানকে প্রধানমন্ত্রী বানান, তাহলে বাংলাদেশে শুধু চলে ভালোবাসা, ভালোবাসা, ভালোবাসা। ভাই, আপনার এটা বক্তব্য নিয়ে পেশাব বাড়ি গেছে। মোবাইল দে। পেশাব বাড়ি গেলে অনেক পেশাব করিলাম, তো শেষ। পেশাব না ভাই। ও, প্রেশার বাড়ছে। প্রেশার বাড়ি গেছে। তো এখন তো বাজারো যাইমু, গরু বাজার, চান্দা পাইমু। রাস্তাতে খাইলাম, তুমি যাও, গাড়ি যাও। তোরা গাড়ি চালাও। আমি চালাইতাম নি ভাই। ওরা সুন্দর করে গাড়ি চালাই, বুঝছো নি? খাড়া, খাড়া, ভাই, উঠে। খাও। বন্ধু, ব্যবসার যে অবস্থা, এনে ওটা সামলা। আল্লাহ, আল্লাহ, লাইন সে যাইলে। আসসালামু আলাইকুম ভাই। ও, সমস্যা নাই। ব্যবসার অবস্থা কিতা বা? বেচা কিনি নাই ভাই তেমন একটা, আর সমস্যা একটা হয়ে গেছে। এটা সমস্যা, এই সমাধান আমি করে দিই। এই, এই। না রে বা। সে যাইলে ভাই তো গুলা কেনা? ভাই, সকাল লাগি তো চান্দা কুটিয়া সাতাই দিলাম আমরা। কে গুনছে? ও তো জেলার লিডার, মহানগরের লিডার, থানার লিডার, পাড়ার লিডার। চান্দা দিতে দিতে আমরা হেরান। আমরা কারে চান্দা দেবো? হালার হালান সব ফিল্টার সদাইলে। কিওর চান্দা মুন্দা? ভাই আছি না রে। ভাই, ইয়েও করবা, আপনার হউর তো কাউন্সিলর। আপনার হউর ও টাইম বিচারটা দিবা। ও না। দূর বাবা ভাই। তা দেখে আচ্ছা। কাউন্সিলর দিকে আছে, তো ভাই সমাধান করে লইবা। শুনো, ইটার সমাধান করতে আমার হউর লাগতো নায়। আমি আছি না রে। আটা ব্যাপার শুনিয়া রাখো। বাজারো ব্যবসা করতে হইলে একটু ফুয়াইন পাল পালা লাগে। ও যে মনে কইলা ট্রাক ভরি ভরি গরু লইয়া আমার। তা গরুর ট্রাক কে পাঠায়? ট্রাক তো ভাইয়ে পাঠায়। ভাইয়ে ফুয়াইন পাললাম না নি। টাকা পয়সা খরচ করা লাগে না নি বুঝলা। তুমি মনে কইলা তুমি তো আমার 50 টাকা দিলেই ভাই, এটা শেষ। 50 টাকা বেশি আর কোনো মাত নাই। এখন দেশর আর কোনো মাত নাই। এখন দেশর যে অবস্থা, মনে কইলা হেলমেট লাগাই এখন দিতে দেই। কে আওয়ামী লীগ, কে বিএনপি, কে জামাত শিবির, ইখান তুকাইতে তুকাইতে তোমার লাইফ শেষ, তোমার লাশ উঠে যাবে। আর কোনো মাত নাই, ভাইয়ে কইছে 50,000 টাকা, 50,000 টাকা। 50,000 টাকা আমরা ভাই, ভাই, আপনারা জানেন ভাই। সব প্রিন্ট থেকে যাবে। চুপ, মাত নাই। মাত নাই। টাকা দিলাইও। হ্যাঁ? দেখছো নি বন্ধু, কিতা অবস্থা? দেখরায় নি বন্ধু, কসাইর ভাই বিয়ার আগে খুঁজতো 10,000 টাকা, এখন খুঁজে 50,000 টাকা। ও, কাউন্সিলর ফুরি বিয়া করিয়া তার ইয়ো বাড়ি। এখন কাউন্সিলরে ওটা কইয়া দেখিয়া দিবার লাগে। শামীম ভাই। এ দাইলি মুবা, কিতা অইছে? ভাই, আমি তো গরুর টাকা কখন পাঠাইলাম, আপনে তো আমার চান্দা দিলা না ভাই। চান্দা না, ও বাট। পাইবা ও, না, একই কথা ভাই। পাইবা না, যাও, কোনো প্রবলেম না, ভাই তো আছি। ভাই, হারা বছরে ভাই মাত্র একটা কুরবানি দিয়া যায় ভাই। অখন যেটা ফুয়াইন পাল পালি, এগুলা তো ভাই, আচ্ছা, এরা চিন্তা চায় আমার করিও কাছে। না, ভাই তো আছি। এ দাইলি মনে, কোনো সমস্যা না, পাইবা, যাও, যখন যাও, পাইবা টান দে। আচ্ছা ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বউকা আছো, বউকা। না, না, বউ, বাবু, আমার কাম আছে। এটা তো এরকম বাক্কা গরু উরু বেচিলিছো, বেচা কিনা ভালা চলে, না নি? চলে, চাচা, অইলে সমস্যা একটা অই গেছে। কিতা অইছে বা? সবে আইয়া চান্দা খুজরা, অখন একটু আগে ফুরি দামান, তাইন আইয়া 50,000 টেকা চাইয়া বই থাকছে। ও কিতা কও ভাই? 5,000 টেকা দিতাম পারলাম না, 50,000 টেকা কইতে দিতাম, কইছেন আপনে? আমি তো হুনছিলাম বা বিয়ার আগে হে ওতা করতো, বিয়ার পরে হুনলাম আমার ফুরি বুলে তারে পরিবর্তন করি দিছে। ওতা নি পরিবর্তন করলো, বিষয়টা ইলান যাইতো না বা। তুমি তো আমারে ভোট দিয়া কাউন্সিলর বানাইছো, তোমার তো সুযোগ সুবিধা দেখার লাগি তো আমি আছি। জি, আছে, স্যার। কোনো সমস্যা অইলে আমারে ফোন দিবা, আমি নগদ অ্যাকশন নিবো। ফুরি জামাই অইছে, ওর কিতা অইছে? ইতা কোনো আমার কাছে চলতো না। আসসালামু আলাইকুম। আর বেচা কিনা ভালা করি করো। আচ্ছা, ওয়ালাইকুম আসসালাম। পরিবর্তন, ও নি পরিবর্তন। আগে খুজতো 5,000। ফুরি বিয়া করি অখন খুজে 50,000। কাউন্সিলর সাহেবে বুঝতা, কার টাইম ফুরি বিয়া দিছইন। কসাইর বুয়া। সেদে সেদে পেয়েছে। বুঝবা এখন কাউন্সিলর সাহেবে। অয়। বুঝছো নি বন্ধু? কাউন্সিলর সাহেবে বুঝবা অখন কত ধানে কত চাউল।